ఎల్బీ నగర్ మన్సూరాబాద్లో దారుణం చోటు చేసుకుంది. శైలజపుర కాలనీలోని వికలాంగుల హాస్టల్లో ఊపిరాడక విద్యార్థి మృతి చెందాడు. గ్రూప్స్కి ప్రిపేర్ అవుతున్న జగన్ హాస్టల్లో ఒకసారిగా శ్వాస సమస్యతో ప్రాణాలు కోల్పోయాడు. హాస్టల్లో హెల్పర్ లేకపోవడంతో హాస్పిటల్కు తీసుకెళ్లడం ఆలస్యమై జగన్ చనిపోయాడని తెలిపారు తోటి విద్యార్థులు. 60 మంది వికలాంగ విద్యార్థులు ఉంటున్న ఈ హాస్టల్లో ఒక్కరు కూడా హెల్పర్ లేరని చెప్పారు. హాస్టల్లో నిత్యం అందుబాటులో ఉండాల్సిన నర్సు కేవలం 1 గంట సేపు మాత్రమే ఉంటున్నారన్నారు. ఈ విషయంపై ఇప్పటికే అధికారులకు ఫిర్యాదు చేసినా పట్టించుకోవడం లేదని చెప్పారు విద్యార్థులు.